저희는 뭐 이 제품을 가지고 코로나가 걸리지 않는다, 어떤 병이 낫는다 이런 의미보다는요, 어쩌면 저희가 과거에 불편했던 것들이 하나씩 좋아질 수 있지 않을까라는 생각을 해요. 여태까지는 영양제 시장이었잖아요. 근데 이제 줄기세포 시장으로 가면서 안녕하세요. 대전센터의 최다입니다. 네, 저희 이제 같이 센터에서 활동하시는 분인데요. 제가 어제 이제 울진을 갔다 오고 그 전날 창원을 다녀왔어요. 근데 굉장히 놀라운 사례들이 많아요. 창원에서 저희가 독박스 간을 드시고 귀가 들리시는 분이라든지, 뭐 어제 저희가 울진에 가서는 머리카락이 없으셨던 분이 머리카락이 다 나셨더라고요. 그래서 깜짝 놀랐어요. 그리고 이제 창원에서 천식이 굉장히 심하신 분이었는데, 그분이 저를 이제 처음 만나셨을 때 상당히 경계를 하셨어요. 왜냐면 내가 이걸 얘기를 들으면 뭘 사야 되는 거 아니야? 이렇게 경계하셨었거든요. 근데 그분이 겉모습은 멀쩡하셨는데, 이분이 말씀을 하시는데 쇳소리가 엄청 나고, 왜 음성을 들을 때 꽝꽝 울리는 소리 혹시 들어보셨나요? 그냥 귀가 아플 정도로 꽝꽝 울리게만, 그러니까 목소리가 큰 게 아닌데 뭔가 이렇게 꽝꽝 울리는 소리. 그래서 제가 마음이 너무 아파가지고, 이분이 알고 보니까 천식 환자시더라고요. 그래서 이제 도플라가 저한테 5병이 있어서 5병을 드리고 왔어요. 이분이 아침마다 그걸 드셨고, 그리고 일주일 후에 병원에 갔는데 병원에서 천식이 정상됐다고 얘기를 들으시고 너무 기가 막힌 거죠. 왜냐면 어릴 때부터 호흡기를 달고 사시다가 교통사고 이후에 좀 심해지셔가지고 밤에 주무실 때도 숨을 잘 못 쉴 정도로 그렇게 힘드셨는데, 그래서 남편이 이분이 곧 죽을 것처럼 막 하는 그런 숨 있잖아요. 그리고 밤에 잠을 자는데 코에 이렇게 손을 대면 숨을 안 쉬는 것 같았대요. 남편이 너무 걱정돼서 3개월 동안 집중치료를 지금 받고 있는 중이었는데도 호전이 거의 없는 거죠. 근데 제가 드리고 간 도플라에 정말 기적이 일어난 거죠. 딱 5병 드셨는데 이분이 정상이 되십니다. 그 의사분들도 뭐 했냐고 하면서 굉장히 놀라셨고, 그래서 이분이 이제 저희를 믿고 이거를 드시기로 하시고 2달 반, 거의 3달 가까이 드신 거예요. 그리고 나서 제가 이제 만난 거죠. 근데 목소리가 다 정상이 되셨어요. 쇳소리도 안 나시고 또 울림도 없고, 제일 신기했던 건 입 옆에 주름 3줄하고 여기에 주름이 굉장히 많으셨거든요. 근데 그 주름이 다 펴지신 거예요. 그리고 이제 딸이 이제 아이들 가르치는 학원에 다니는데, 그 학원에서 코로나 확진자가 막 급증을 하고 있대요. 근데 그 학원에서 이 딸만 유일하게 걸리지 않은 사람이래요. 그래서 딸이 엄마가 이제 뭐 좋다는 거 많이 드셨겠죠. 근데 정말 엄마 때문에 내가 안 걸린 것 같다고 하면서 감사하다고 얘기를 해서, 딸이 그런 인사를 하는 친구가 아닌데 자기가 살면서 딸한테 고맙다는 소리도 들었다고 하시더라고요. 저희는 뭐 이 제품을 가지고 코로나가 걸리지 않는다, 어떤 병이 낫는다 이런 의미보다는요, 어쩌면 저희가 과거에 불편했던 것들이 하나씩 좋아질 수 있지 않을까라는 생각을 해요. 여태까지는 영양제 시장이었잖아요. 근데 이제 줄기세포 시장으로 가면서 정말 책에도 다 써져 있잖아요. 앞으로 시장이 그렇게 간다고. 근데 그거의 첫 문을 저희가 열었고, 그리고 그로 인해서 많은 사람이 치유를 받을 수 있다고 하면 저는 사명감으로라도 전달해야 된다고 생각을 합니다. 주변에 혹시 이런 좋은 메시지를 듣고 도움받으실 분이 있다면 저희가 매주 이렇게 운영을 하고 있으니까요. 오셔서 도움 받아보시면 좋을 것 같습니다. 네, 감사합니다.